เดี๋ยวโรคต่างๆ ก็จะตามเข้ามา ถ้าโยมรักพระท่าน โยมควรจะลดในเรื่องของการถวายอาหารที่มีรสหวานจัดลง เพื่อสุขภาพที่ดีของพระท่าน โอ้ ของแท้ ความรู้ใหม่นะเนี่ย สาธุ จักเขียนข้าไว้ในโลกโลกา สืบฮีตล้านนา ภาษาเอกอ้าง จักวิสนาวาทาสืบสร้าง เป๋นค่าวเครือวางว่าไว้ จักขีดเขียนพากเพียรบ่ไร้ หื้อค่าวอยู่ได้เมินนาน จักสืบแต่เก๊าต่อเต้าลูกหลาน หื้อค่าวบัวลาน ยืนนานกู่ก้อง ยืนนานกู่ก้อง ก็ขอกล่าวคำว่า ธรรมะสวัสดี กับบรรดาท่านผู้ฟัง ท่านผู้ชมทุกๆ ท่านนะ ตี้ก่ำลังหาข้าวเตาไฟ หุงหาอาหาร หรือว่าเยียะกับข้าวกำกิ๋น ซึ่งในเจ๊าวันนี้นะ ก็เป๋นเจ๊าวันศุกร์ตี้ 29 เดือนพฤศจิกายน ปีพุทธศักราช 2567 นะ ซึ่งเกล้ากระผมอาตมาภาพนะ พระครูโสภณปริยัติ ก็ได้นำรายการธรรมะรับอรุณ มาพบกับบรรดาท่านผู้ฟังท่านผู้ชม ทุกๆ ท่านในเจ๊าวันนี้ ซึ่งรายการธรรมะรับอรุณนี้ก็ บรรดาท่านผู้ฟังท่านผู้ชมเนาะ ตี้ติดต๋าม บ่ว่าจะเป๋นตังจ้องธรรมะเป๋นทีม ทีวีออนไลน์นะ ตังยูทูบ ตังเฟซบุ๊ก ตังสถานีวิทยุเครือข่ายคลื่นสีขาวชาวประชา แปดจังหวัดภาคเหนือ พร้อมตึงสถานีวิทยุ FM 104.50 เมกะเฮิรตซ์ วัดฝายหินเนาะ นอกนั้นก็บรรดาท่านผู้ฟังท่านผู้ชม บ่ว่าจะเป๋นตึงเมืองน่าน เมืองแป้ ลำปาง พะเยา เจียงฮายเนาะ เจียงใหม่ ลำปูน แม่ฮ่องสอน ตี้ก่ำลังติดต๋ามฮับฟังในเจ๊าวันนี้ ธรรมะสวัสดี ธรรมะรับอรุณกับทุกท่านตวยเน่อนะ หลายพื้นที่ก็คงอากาศก็คงจะหนาวเย็น วันนี้ก็ออกอากาศตี้อาคารพระธรรมสิทธาจารย์ วัดพระสิงห์วรมหาวิหาร อำเภอเมือง จังหวัดเชียงใหม่นะ ซึ่งก็บรรยากาศตี้เมืองเจียงใหม่ก็ครึ้มๆ เนาะวันนี้นะ อากาศก็เย็นสบาย ค่อนข้างตี้จะหนาวอี้นะ ฉะนั้นก็หลายพื้นที่เป๋นจาใดพ่องนะ ก็ส่งข้อความมาตางอินบ็อกซ์ก็ได้นะ ซึ่งวันนี้นั้นต๋ามปกตินั้นก็จะเป๋นคิวของท่านอาจารย์พระครูศรีสิทธิพิมล ด็อกเตอร์นะ จากวัดศรีบุญเรือง อำเภอฝาง จังหวัดเจียงใหม่นะ แต่เนื่องจากตี้อาจารย์นั้นเข้าคอร์สพิเศษ มีปี้น้องตึงชาวไทยแล้วก็ต่างประเทศนะ มาปฏิบัติธรรมนะ ก็เลยจ๋ำเป๋นนะ ตี้จะต้องเป๋นพระวิปัสสนาจารย์ ก็เลยขอโอกาส หื้อเมตต๋า หื้อพระครูโสภณปริยัติ วันนี้เป๋นมวยแตน ว่าแตนวันใดก็เฮาก็จะนำค่าวมาอู้มาจ๋านะ กับบรรดาท่านผู้ฟังท่านผู้ชม ซึ่งรายการของเฮานี่ก็ได้รับการสนับสนุนจากคณะสงฆ์จังหวัดเชียงใหม่นะ มูลนิธิ 1016 เพื่อการกุศล มูลนิธิโพธิยาลัยนะ โครงการหมู่บ้านรักษาศีลห้า โครงการนะ วัดประชารัฐสร้างสุข มหาวิทยาลัยมหาจุฬาลงกรณราชวิทยาลัย วิเขตเจียงใหม่ พร้อมตึงภาคีเครือข่ายคลื่นสีขาวชาวประชาของเฮานะ ตี้ เจ๊าๆ ทุกวันเจ๊าก็จะได้ ลิงก์ ลงจากรายการทีวีออนไลน์ไปตี้ สถานีวิทยุเครือข่ายคลื่นสีขาวนะ ฉะนั้นก็ต้องขอบคุณอนุโมทนากับทุกๆ ท่านนะ ตี้ส่งก๋ำลังใจ๋มาตลอด บอกว่า เอ๊ะ อาจ๋ารย์พระครู อัน บ่อิดบ่เหนื่อยพ่องกานะ เพราะว่าตะวานี้ก็ตังคณะสงฆ์ของเฮานะ คณะสงฆ์ภาค 7 โดยก๋านนำของพระเดชพระคุณหลวงพ่อ พระพรหมเสนาบดีนะ กรรมการมหา ตี้ปรึกษานะ คณะกรรมการมหาเถรสมาคมนะ เจ้าคณะภาค 7 ก็ได้จัดก๋านประชุม คณะสงฆ์ภาค 7นะ ก็คือพระสังฆาธิการระดับเจ้าคณะจังหวัด รองเจ้าคณะจังหวัด เจ้าคณะอำเภอ รองเจ้าคณะอำเภอ แล้วก็พระเลขานุการนะ ตี้ วัดป่าไม้แดง เจ้ามหาพรหม ตำบลหนองบัว อำเภอชัยปราการนะ จังหวัดเจียงใหม่ของเฮานะ ซึ่งก็ปี๋นึ่งก็จะมีก๋านประชุมอยู่ครั้งนึ่งนะ ซึ่งตะวานี้ก็ ได้น้ำได้เนื้อนักหนาปาปานเช่นเดียวกั๋น เพราะว่าก็จะเป๋นก๋านสรุปงานนะ ตี้คณะสงฆ์ภาค 7 โดยก๋านจังหวัดเจียงใหม่ ลำปูน แม่ฮ่องสอนนะ ซึ่งก็พระเดชพระคุณหลวงป้อนั้นก็มอบหมายหื้อเจ้าคณะจังหวัด รองเจ้าคณะจังหวัดแต่ละจังหวัดนั้นก็ได้ อู้เถิงนโยบาย งานตี้ ตนเองได้ทำ คณะสงฆ์ได้ทำ แล้วก็จะสืบสานต่อยอดในปี๋ต่อไป ในปี๋ 67 8 เนี่ย 68 นี่จะ พัฒนาก๋านงานจาใดต่างๆ นี่ก็เป๋นตี้น่าอนุโมทนายินดี แล้วก็ วันนี้เฮาก็ได้ออกรายก๋านตั้งแต่แรกแล้วว่าเฮาจะมีก๋านสืบสาน ต่อยอด เรื่องก๋านจาฮีตประเพณีนะ ปื๊นบ้านล้านนาของเฮา โดยเฉพาะ เรื่องค่าว เรื่องจ๊อยนะ ซึ่งหลายท่านหลายคนก็ ถ้าเป๋นคนตี้อายุ60 ขึ้นนี่นะ 60 บวกขึ้นนี่ก็ ถ้าอู้ค่าวจ๊อยกา อะหยังกา ก็คงจะปอเข้าใจ๋อยู่นะ แต่บรรดาลูกหลานตานเต้า ถ้าต่ำกว่า40 30 อย่างนี้ก็คงจะบ่ฮู้จักละนะ ซึ่งบรรดาท่านตังหลายนะ ค่าวนี่เป๋นวรรณกรรมของคนเมือง คนเมืองภาคเหนือของเฮานะ ตี้มีรูปแบบ แล้วก็กำสัมผัส ตังสัมผัสนอก สัมผัสใน สัมผัสระหว่างวรรคพ่อง สัมผัสระหว่างบทพ่อง แล้วก็ค่าว แล้วก็มีค่าว ค่าวเนี่ยมันเป๋นกลอนนะ หรือว่ากวีนิพนธ์ แบบนึ่งนะ ซึ่งถ้าเป๋นคนบ่าเก่าคนแต่ก่อนเปิ้นก็มักจะใจ๊กำลำพึงลำพันอี้เนาะ ลำพึงลำพัน บ่ว่าจะเป๋นเรื่องความฮัก ความตุ๊กข์ ความยากนะ แล้วเปิ้นก็จะแต่งเป๋นเรื่องเป๋นราวนะ เป๋นเรื่องเป๋นราว ค่าวฮ่ำนี่นะ ตึงค่าวฮ่ำ ค่าวธรรม แต่ก่อนพระสงฆ์องค์เจ้าเฮาก็เหมือนก็มีค่าวธรรม ค่าวธรรม แล้วก็ศิลปิน วรรณกรรมตังหมดของภาคเหนือเฮานี่ก็เป๋นค่าวซอ ถ้าป้อน้อยป้อนาทหารเก่านี่อาจจะเป๋นค่าวก้อมพ่อง ค่าวปอยพ่องอี้นะ ค่าวอันขี้เหล้าพ่องอี้นะ ซึ่งก็เป๋นก๋านตี้ จะบ่งบอกนะ เถิงก๋านวิถี ก๋านดำเนินชีวิต ของคนปื๊นบ้านล้านนาของเฮา ซึ่งวันก่อนนั้นเฮาก็ได้ เอาค่าวจากอันป้อครูตี้เมืองน่านปู๊นนะ ป้ออาจ๋ารย์เดช ปันแก้วนะ นี่เปิ้นก็ อดีตเปิ้นก็เป๋นป้อน้อยป้อหนานนี่แหละ แต่เป๋นผู้ครูใหญ่อี้นะ ถ้ากั๋วนี่เปิ้นฮ้องว่า ผอ. โฮงเฮียน บ้านน้ำลัดซบแก่น เนี่ยเปิ้นก็ชอบนะ แล้วก็ยังมีป้อน้อยป้อหนานแหมนักหนาปาปานนะ ตึงบ่ว่าจะเป๋นตังเจียงฮาย พะเยา เมืองแป้ เมืองน่านนะ ตี้เปิ้นจะแต่งค่าวกั๋นนั้นนะ ฉะนั้นก็ พระครูโสภณก็จ๋ำเป๋นนะ โฆษกจ๋ำเป๋น ข้าวเย็นจ๋ำอุ่น ในเจ๊านี้ก็เลยอาสาสมัคร มาอู้ค่าวนะ แต่ก็ความจริงก็บ่มีองค์ความฮู้หยังหรอกนะ แต่ด้วยใจ๋ชอบนี่นะ ได้ยินคนเฒ่าคนแก่เปิ้นอู้พ่องนะ ฉะนั้นก็ถ้าผิดพลาด อ่านมันบ่ถูกต้องกั๋น ก็ต้องขอสุมาอภัยพ่องเน่อนะ ม่วนบ่ม่วนก็ฟังไปเต๊อะ ฟังไปเต๊อะนะ มวยแตนเป๋นจะเนี้ย เป๋นจะเนี้ยนะ ฉะนั้นเนี่ย บรรดา ป้อแม่ปี้น้อง บรรดาท่านผู้ฟังตังหลายนะ วันนี้ก็แม่ทองคำ พรหมมินทร์ บอกว่าไหว้สา นี่ก็เอฟซีนะ ซึ่งประจ๋ำนะ เป๋นอันละอ่อนเกิดเมินนะ ตี้อันเข้าใจ๋ วิธีก๋านดำเนินชีวิต โดยเฉพาะเทคโนโลยีต่างๆ นะ แม่ทองคำ พรหมมินทร์ แล้วก็แหมหลายนะ ป้อออกแม่ออกนะ ตี้ ได้ใจ๊เอไอ ในติดต๋ามธรรมะนะ เพราะว่าอาจจะบ่ใค่สะดวกในก๋านตี้ แต่ก่อนนั้นเฮา เวลาเฮาไปวัดไปวา เฮาก็ไปต๋ามปกตินะ แต่ถ้า อุบาสกอุบาสิกา สาวน้อยบ่าวน้อยเกิดเมินนี่ก็ บ่าเดี่ยวนี้บ่ใค่สะดวกละนะ เพราะว่าถ้าลูกหลานบ่ปาไปนี่ก็มันกุกะนะโมเนาะ กุกะนะโมก็เลยบ่ใค่สะดวกสักเท่าใดนะ แต่ก่อนตี้เฮาจะมาอู้กั๋น ก็จะไปตี้วันนี้ภารกิจเนาะ หลังจากตี้ จัดรายก๋านเสร็จแล้วประมาณ7 โมงเถิง7 โมงเกิ่ง แล้วก็วันนี้ก็งานแรกจะไปนี่ก็ปู๊นเนาะ ไปเปิด บ้านวิชาก๋านนะ แล้วก็ตลาดนัดโครงก๋านคุณธรรม ระดับเขตพื้นที่ก๋านศึกษานะ ตี้อำเภอดอยหล่อ สำนักงานเขตพื้นที่ก๋านศึกษาประถมศึกษาเจียงใหม่เขต 4 นะ ตี้โรงเรียนบ้านสามหลังนะ อำเภอดอยหล่อ จังหวัดเจียงใหม่นะ ซึ่งก็จะมี ผู้อำนวยก๋าน สำนักงานเขตพื้นที่ก๋านศึกษา ท่านชาญชิต ทับหมีนะ ผู้อำนวยก๋านสำนักงานเขตพื้นที่ก๋านศึกษาประถมศึกษา เจียงใหม่เขต 4 นะ ตางเขตสายใต้นี้นะ วันนี้เปิ้นก็จะจัดงาน เปิดบ้านวิชาก๋าน แล้วก็ตลาดนัดงานคุณธรรมนะ ซึ่งก็จะมีมหาวิทยาลัย มหาจุฬาลงกรณราชวิทยาลัยเขตเจียงใหม่นะ โครงก๋านหมู่บ้านรักษา เอ้ย บ่ใจ้ โครงก๋านพระสอนศีลธรรม ในโฮงเฮียนนะ จะไปแต่หมู่บ้านรักษาศีลห้า เนี่ย คนมันงานมันหลายอย่างเนี่ย สัมปัดสัมเปไปเท่าผิดพลาด ก็ต้องขอสุมาอภัยตวย ซึ่งวันนี้ก็จะมีก๋าน 9 โมงนี่ก็ ท่านอาจ๋ารย์พระครูอภิวัฒนวิกรมนะ ซึ่งได้ฮับมอบหมายจาก ท่านอาจ๋ารย์เจ้าคุณพระสุวรรณเมธี ด็อกเตอร์นะ รองเจ้าคณะจังหวัดเจียงใหม่ ได้ เมตต๋าหื้อเป๋นตั๋วแตน ไปเปิดงานบ้านวิชาก๋าน แล้วก็ตลาดนัดโครงก๋านคุณธรรมนะ หลังจากนั้นก็จะมีก๋าน เสวนากั๋นนะ เสวนากั๋นนะ แล้วก็มีก๋านแสดง บนเวที จากโรงเรียนตี้เข้าร่วมนะ แล้วก็กิจกรรมตลาดนัดโครงงานคุณธรรม โดยนักเรียนร่วม ชม โครงงานคุณธรรมในแต่ละโรงเรียนตี้แลกเปลี่ยน เรียนรู้ซึ่งกั๋นและกั๋นนะ แล้วก็นอกจากนั้นก็จะมีนักเรียนนะ ตี้ตั๋วแทนนักเรียนนั้นได้ร่วมกั๋นสะท้อนผลก๋านเฮียนฮู้โครงก๋านคุณธรรมเป๋นจาใด ฉะนั้นแล้วก็หลังจากนั้นก็จะเดินทางปู๊นไปต่อ ตี้บ้านทุ่งโป่ง อำเภอดอยเต่า จังหวัดเจียงใหม่ของเฮา เนื่องจากตี้ คุณแม่อำพร วันตา นะ แม่ของท่านอาจ๋ารย์ปุรวิทย์ วันทา หรือว่าวันทาทัวร์นะ คณาจารย์จากมหาวิทยาลัยมหาจุฬาลงกรณราชวิทยาลัยวิทยาเขตเจียงใหม่ เปิ้นได้เสียชีวิตลงนะ แม่อำพร วันทา นะ ซึ่งเป๋นแม่ของท่านอาจ๋ารย์ปุรวิทย์ นะ ซึ่งอาจ๋ารย์ปุรวิทย์ วันทานี่ก็ เป๋น คณาจารย์ จากช่องธรรมะเป๋นทีมนะ ซึ่งบรรดาท่านผู้ฟังท่านผู้ชม ถ้าติดต๋ามรายก๋านเฮานั้นก็จะหันในรายก๋าน เปิ้นฮ้องว่าอะหยังก่อ พระพุทธศาสนาสี่แผ่นดินนะ พระพุทธศาสนาสี่แผ่นดิน ถ้าหลายท่านหลายคนก็คงจะร้องอ๋ออี้นะ ฉะนั้นก็ แสดง ความมีน้ำใจ๋นะ เมื่อคณะทีมงานนะ มีเวลาเฮาใจ๊งานเปิ้นก็ใจ๊เต็มตี้นะ เวลาจะต้องหื้อก๋ำลังใจ๋นะ หรือว่าส่งเสริมทะนุบำรุงตังร่างก๋ายจิตใจ๋ก็จ๋ำเป๋นตี้จะต้องดูแลตวยนะ ฉะนั้นก็วันนี้ก็ บรรดาท่านผู้ฟังท่านผู้ชมตี้อยู่ตี้ใก้วัดตุ้งโป่งก็ไปฮ่วมได้เน่อนะ แสดง หื้อก๋ำลังใจ๋กับท่านอาจ๋ารย์ปุรวิทย์ วันทานะ หรือว่าอันคณาจารย์จาก ช่องธรรมะเป๋นทีมของเฮาตี้ได้สูญเสียคุณแม่อำพร วันทานะ ซึ่งวันนี้ก็จะมีพิธีฌาปนกิจ ศพตี้ บ้านตุ้งโป่งนะ อำเภอดอยเต่านะ จังหวัดเจียงใหม่ของเฮานะ นครดอยเต่าเปิ้นเนี่ย ตี้เปิ้นโฆษณาแล้วโฆษณาแหมว่า ดอยเต่าของเปิ้นเนี่ย มีความภาคภูมิใจ๋นะ ซึ่งดอยเต่านี่ก็เป๋นแหมอำเภอนึ่งนะ อำเภอนึ่งนะ ตี้บรรดานักท่องเที่ยวต่างๆ นะ ถ้าอู้เถิงสมัยก่อนเมื่อ 40 ปี๋นั้นก็จะเป๋นไอ้หนุ่มดอยเต่ามันเศร้าหัวใจ๋นั่นนะ เพลงดอยเต่าต่างๆ นั้นขึ้นมานะ ฉะนั้นบรรดาท่านผู้ฟังท่านผู้ชมตังหลายนะ แล้วก็วันนี้ก็เช่นเดียวกั๋นนะ คณะพระปริยัตินิเทศหนเหนือนะ ก็จะมีก๋านจัดประชุมระหว่างวันตี้ 29 30 นะ ตี้มหาวิทยาลัยมหาจุฬาลงกรณราชวิทยาลัยวิเขตแป้นะ วันนี้ก็ท่านอาจารย์เจ้าคุณพระราชเขมากร ผู้ช่วยรองศาสตราจารย์ด็อกเตอร์นะ เจ้าคณะจังหวัดแป้ ประธานพระปริยัตินิเทศหนเหนือ ก็จะจัดก๋านประชุมนะ ตี้มหาวิทยาลัยมหาจุฬาลงกรณราชวิทยาลัยวิทยาเขตแป้นะ แล้วหลังจากนั้นก็พระครูโสภณต่อไปก็เปิ้นจะไปตี้อันต้าวังผา ต้าวังผาจังหวัดน่าน ต้าวังผาจังหวัดน่าน เนื่องจากตี้กัลยาณธรรม ท่านอาจารย์พระครูวิสุทธิ์นันทกิจ รองเจ้าคณะอำเภอ อดีตรองเจ้าคณะอำเภอ อันต้าวังผาเนาะ เจ้าอาวาสวัดตาลจุ่ม อดีตเจ้าอาวาสวัดตาลจุ่มนั้นก็ได้มรณภาพนะ ตั้งแต่ปู๊นก่อนเข้าพรรษาเนาะ จะมีพิธีพระราชทานเพลิงศพในวันตี้ 1 นะ ฉะนั้นก็ในฐานะตี้เป๋นกัลยาณมิตรกัลยาณธรรมนะ เมื่ออยู่ก็เลี้ยงก๋าย เมื่อมรณภาพไปก็เลี้ยงวิญญาณนะ ฉะนั้นก็จ๋ำเป๋นนะ จ๋ำเป๋นอย่างยิ่ง ฉะนั้นเฮามาอู้เถิงเรื่อง หลายท่านหลายคนก็เชียร์บอกว่าวันนี้บ่ได้จะอ่านข่าวอี้นะ อ่านข่าวพ่องอี้นะ ฉะนั้นโดยเฉพาะเรื่องก๋านเป๋นก๋านต๋ายเนี่ย บรรดาท่านผู้ฟังตังหลายนะ ซึ่งก็เป๋นเรื่องตี้ทุกชีวิตทุกผู้ทุกคนนะ เหมือนอย่างตี้กรณีแม่อำพร วันทา แม่ของท่านอาจารย์ปุรวิทย์ วันทานะ ได้เสียชีวิตลง จากนั้นก็จะมีพิธีฌาปนกิจศพในวันนี้นะ ตี้บ้านตุ้งโป่ง อำเภอดอยเต่า จังหวัดเชียงใหม่ ฉะนั้นชีวิตคนเฮาเนี่ย บรรดาท่านผู้ฟังตังหลายนะ มันบ่จีรังยั่งยืนนะ มันบ่แน่บ่นอน ฉะนั้นเมื่อเฮามีลมหายใจ๋อยู่นะ ก็ควรจะเร่งหมั่นสร้างคุณงามความดี สิ่งตี้จะติดต๋ามตั๋วคนเฮาไปนั้น มันก็มีแค่ความดีกับความบ่ดีนะ ตึงตางพุทธศาสนาเฮาว่าบุญกับบาป กุศลกับอกุศล ฉะนั้นก็เมื่อเฮายังมีลมหายใจ๋ก็หมั่นเข้าวัดเข้าวานะ ทำบุญสุนตาน เจริญจิตภาวนา แล้วสิ่งเหล่าเนี้ยนะ ก็จะเป๋นสิ่งตี้จะเป๋นสะเปา ไอ้ เปิ้นฮ้องว่าก๋องต้นทุนนะ ตี้หมู่เฮาสามารถนะ ตี้จะนำติดตั๋วไปได้นะ ฉะนั้นก็มีค่าวจ๊อยนะ เปิ้นค่าว เปิ้นบอกว่า อายุสังขารวันวานผ่านพ้น เริ่มตั้งแต่ต้นกำหนดเกิดก๋าย ถึงวันล่วงลับชีพดับสลาย บ่ว่าญิงจายเหมือนกั๋นจุผู้ พ่องเกิดมาต๋าย บ่ตันหัดอู้ ลงขุมลงฮูเหียแล้ว หนุ่มฉกรรจ์มันยังบ่แคล้ว หนีป๊นไปได้จุคน แต่หมู่เฮานั้นหมั่นสร้างกุศล บุญจึงบันดลอยู่ถึงแก่เฒ่า แม้มีปัญหาโลลามาเข้ากวนใจ๋หมู่เฮาบางครั้ง ย้อนบ่ทำใจ๋ฮู้จักหยุดยั้ง จึงแต่งค่าวตั้งวิงวอน บอกกล่าวกั๋นไว้ บ่ได้มาสอน จิ้งหีดแมงจร ฟังก่อนก็ได้ ล่วง 60 ปี๋ บ่ดีอี่ไอ้ อู้หื้อสมวัยแต๊ตั๊ก คนเฒ่าปากหวาน ลูกหลานหุมฮัก คนเฒ่าปากนักหลานจัง แยงผิดแยงถูก ลูกหลานเยียะหยัง เหตุผลบ่ฟัง เอาแต่จ่มซ้ำ มันจะเยียะหยัง บ่ดีฟั่งห้าม มันจะคำรามย่อยล้ำ ทำใจ๋เป๋นก๋าง วางตั๋วเป๋นน้ำ อยู่ในเป๋นหั้นฮูปทรง ศึกษาธรรมะ ละโลภโกรธหลง ตั้งจิตมั่นคงปลงวางหื้อได้ เป๋นคลังสมองของคนอยู่ใก้ จ้วยสังคมไปบ่ยั้ง บ่ขัดขวางใผ สิ่งใดพลาดพลั้ง ก็จักได้หื้ออภัย บ่ดีอวดอ้าง แป๋งสร้างสิ่งไหน กำกึ๊ดอันใด อย่าได้เอาหน้า ความดีบ่สูญ บุญกับแก่กล้า หมู่เตวดาเปิ้นฮู้ เงินทองมีหลาย ต๋ายไปคดคู้ บ่อาจจักได้ใจ๊เงิน เงินเลี้ยงจีวิต บ่วิดขาดเขิน ฮู้จักใจ๊เงิน ยามเมื่อคอตั้ง อยากกิ๋นซื้อหา ป๋าแก๋งป๋ากั้ง อาหารคาวหวานพร่ำพร้อม สงเคราะห์จ้วยเหลือ จุนเจือปี้น้อง และหมู่เปื้อนบ้านทั่วไป คนจ๋นอับโจค คนโศกเศร้าใจ๋ คนประสบภัย น้ำท่วมไฟไหม้นะ ต๋อนนี้ก็ตางเหนือเฮาหนาว ภาคใต้นั้นก็น้ำท่วม บรรดาท่านผู้ฟังตังหลาย คนติดพยาธิ เจ็บเป๋นป่วยไข้ ไปเยี่ยมไปใจ๋บ่เว้น สุขภาพตั๋วทั่วไปต้องเน้น หื้อหลีกเลี่ยงเหล้าเบาหลี ซาลาบลู่ดิบ รีบละหลีกหนี ครัวใดจาดดี กิ๋นลำบ่น้อย กิ๋นลำบ่น้อย นี่บ่บอกว่าเฮาบ่กิ๋นดิบเน่อ เฮาจะเอาของเฮาไปคั่วอี้นะ กิ๋นผัก กิ๋นป๋า กวยหามาห้อย บำรุงก๋ำลังค่ำเจ๊า ร่างก๋ายสับสน ผลบ่ตั้งเค้า ก๋ายเป๋นคนเฒ่าหมดแฮง ออกก๋ำลังก๋าย หื้อกล้ามเนื้อแข็ง ใก้ตะวันแลง กระโดดโลดเต้น นี่ไปออกก๋ำลังก๋าย เปิ้นฮ้องว่าอันแอโรบิกอี้นะ อย่างตี้อันปี้น้องตังแถวพะเยาอี้นะ รอบกวนนะ เปิ้นมีลำวงย้อนยุคออกก๋ำลังก๋ายนั่นนะ ฉะนั้นก็เดินวิ่งถีบรถ กดเซาะหาเส้น หมดก๋ำเวรเอ็นฟื้น จะอยู่ตี้ไหน ทำใจ๋คึกคื้น ใค่หัวม่วนเล่นสบาย บ่นั่งจ๋มงม รอถ้าวันต๋าย กิ๋นข้าวแลงงาย โละซุ้มเปื้อนบ้าน เล่าประสบก๋ารณ์ผ่านมาจุด้าน เรื่องเก่าเมินนานคุยโม้ นี่เปิ้นฮ้องว่าของบ่กิ๋นฮู้จักเน่า ของบ่เล่าฮู้จักลืม เสื้อสีแดงเหลือง ปาโละเรื่องโป๊ เล่าขวัญตุ๊เจ้าบ่ดี นั่นนะ เล่นปินสะล้อ ดนตรีดีดสี จ๊อยซอก็ดี เล่าค่าวก็ได้นะ จะไปลืมเด้อ คนเฒ่าคนแก่มีภูมิปัญญา อย่างหายใจ๋มา หายใจ๋ออกมา ถ้าป้อน้อยป้อหนานก็เหมือนกั๋น คนมีคาถา เหาะมาหมดไส้ เรื่องลี้ลับในซับซ้อนนะ เจ็บเก้าเมาหัว มืดมัวตั๋วฮ้อน เป่ามนต์ไล่ต้อนวางวาย คาถาสะปะ นั่นใผมีคาถาเด้อ บ่ละขว้างหาย มันน่าเสียดาย ต๋ายกับคนเฒ่า นั่งซุ้มซากั๋น แบ่งปั๋นเต๊อะเจ้า ภูมิปัญญาเฮามีนัก ไปทักจักสาน งานตี้ต้านฮัก สอนคนอยู่ใก้ฮ่ำเฮียน คนมีความฮู้ หมู่ครูเกษียณ บ่มีโฮงเฮียน ก็สอนตี้บ้าน นี่เข้าท่า เข้าท่า เข้าท่า อี่ปู่สอนหลาน กึ๊ดเยียะสิ่งไหน มีใฝ่มาต้าน บ่ซัวะขว้างงานหลีกป๊น หนีกำตำหนิ ติฉินนินทาเหลือล้น หื้อห่างจากก้นตั๋วเอง เฮาเฒ่าแก่แล้ว เขาบ่ยำเก๋ง อย่าเป๋นนักเลง ทำเบ่งเก่งกล้า เก๊าขาก็เหี่ยว เหี่ยวแฮงหายหน้า เป๋น ป๋นคิงเป๋นฮาอย่ากึ๊ด นี่มีใครพ่องนี่ ฟังรายก๋านเฮานี่ทำตั๋วไปอี้ก่อนะ วางมาดสุขุม กุมความประพฤติ ธรรมะบ่หื้อหย่อนยาน เฒ่าแก่แล้วใส่แฮ้วบ่หมานนะ หัวหอกซุนซานเยียะก๋านบ่ได้ บ่กึ๊ดโมโห โกธาบ้าใบ้ ก๋ำลังภายในบ่ฮู้ ม่ำมึกในใจ๋ ใผมายัดยู้ ไก่บ่ขันสู้จ้างมัน บ่ดีใจ๋มืด กึ๊ดตางสวรรค์ ก่อนจะเถิงวัน ลืมหลังลืมหน้า นะ 40 ลืมหน้า 50 ลืมหลัง มีพ่องก่อ เวลาวารี นะ บ่มีรอท่า สุริยันจันตราเคลื่อนคล้อย สักกี่คนหนา อายุเกิน100 เวลาเหลือน้อยเต็มที บ่ได้ปากฮ้าย แจ้งต๋ายเป๋นผี ก๋านทำความดี หมู่เฮาบ่ย้าน ทำตั๋วเป๋นเสา หลักแก่นของบ้าน บ่ไหวเอนเอียงต๋ามฟ้อง เป๋นตี้นับถือของญาติปี้น้อง และผู้เกี่ยวข้องทั่วไป คุณงามความดีบ่หนีไปไหน เสี้ยงลมวันใดอาลัยทั่วหน้า ฝากฮักอักษรค่าวกลอนของข้า ขนานเตจาฮ่ำฮ้อง เฒ่าแก่ตังหลาย เจ้านายปี้น้อง ขอยือยอมือไหว้วันตา ผิดพลาดกำไหน อภัยแก่ข้า อ่อนล้าดาฟังก่อนและนายเหย นะ นี่ก็เป๋นจมรม ของป้ออาจ๋ารย์เดช ปั่นแก้ว นะ บ้านนาปัง นะ ตำบลนาปัง อำเภอภูเพียง จังหวัดน่าน นะ ซึ่งได้ มอบ หนังสือ เกี่ยวกับฮักษาศีลห้าค่าวจ๊อย นะ ตี้ป้อหนานเปิ้นได้แต่งไว้เป๋นเล่ม นะ ซึ่งก็เป๋นตี้น่าอนุโมทนายินดีกับ ค่าวจ๊อยปื๊นบ้านล้านนาของเฮา นะ อย่างตี้เกล้ากระผมอาตมาภาพนะ บอกว่าไอ้ภูมิปัญญาต่างๆ นั้นสมัยก่อนนั้นอยู่ตี้วัดนะ ถ้าวัดวาอาราม ป้อน้อยป้อหนานทหารเก่า บ่จ้วยกั๋นดูแลฮักษา ฮีตฮอยล้านนาของเฮามันจักหายสูญเสี้ยง ฉะนั้นบ่ว่าจะเป๋นเรื่องจาฮีตนะ ประเพณี วัฒนธรรมนะ จาฮีตก็เป๋นแบบแผนก๋านประพฤตินะ ตี้กระทำสืบต่อกั๋นมาจ๊านานนะ มักถือเป๋นกฎหรือว่าระเบียบของสังคม ทำเกี่ยวกับเรื่องศีลเรื่องธรรม ใผตี้บ่ทำต๋ามจาฮีตก็ถือว่าเป๋นคนบ่ดีนะ ถูกสังคมลงโต้ษนะ ประเพณีก็สิ่งตี้เจื้อถือนะ ยึดเป๋นแนวปฏิบัติสืบกั๋นมาเป๋นเอกลักษณ์นะ บ่ว่าจะเป๋นเรื่องก๋านแต่งก๋าย ภาษา อู้ วัฒนธรรม ศิลปกรรม คุณธรรม ความเจื้อ นี่เป๋นประเพณี แล้วก็วัฒนธรรมเป๋นสิ่งตี้มนุษย์สร้างขึ้นมา บ่ว่าจะเป๋นเรื่องภาษา ศิลปะ กฎหมาย ก๋านปกครอง ศีลธรรม เป๋นต้นนะ ซึ่งเป๋นสิ่งตี้เฮาต้านตังหลายจะต้อง ตี้เฮาได้เกยเฮียนฮู้ มีความฮู้มาแล้วก็สืบสานนะ หื้อลูกหลานตานเต้านั้นได้สืบฮีตฮอยต่อไปนะ ฉะนั้นก็ในเจ๊าวันนี้ก็เวลาหมด หมดเวลา จ๋ำเป๋นตี้จะต้องนำรายก๋านจากบรรดาต้านผู้ฟังไปก่อนนะ ฉะนั้นก็ติดต๋ามรายก๋านของเฮาด้วยดีตลอดไป เมื่อแลงเฮามาปะกั๋นใหม่ในรายก๋านสังฆพัฒนาเพื่อประชาชน ซึ่งวันนี้นั้นจะอู้เรื่องอะหยังนั้นก็ติดต๋ามแล้วกั๋นเวลา2 ทุ่มนะ จ๋นเถิง3 ทุ่มเกิ่ง สำหรับในเจ๊าวันนี้ก็ขอกล่าวคำว่าขอเจริญพร